며칠 동안 나만으로 살 수 있어? 글쎄, 살 수 있을까? 반복해 주세요! 수고하셨어! 함께해 봐요! 만원의 행복! 월와 주먹은 토이까지 만원으로 똑소리나게 아바타야? 주먹졸 굶어러 온데 왔네 아침 점심, 저녁 공부제까지 아껴 만원으로 똑소리나게 암호! 사고픈 것도 많겠죠 사고픈 것도 많겠죠 찬순이 찬돌이 라고 불러도 만원으로 똑소리나게 함께해 봐요! 만원의 행복! 할 수 있어요! 이들같이 월와 주먹은 토이까지 만원으로 똑소리나게 반차 반차! 함께해요! 만원의 행복! 함께해요! 만원의 행복! 고! 고! 고!